މިއަދު މިއުޅެނީ އެންމެންނަށްވެސް ވަރަށް ކަމުދާނެ އެއްޗެއް ހަދާލަން. މި ފިހުނު މަސް ހަދަން ބޭނުންކުރާ މިރުސްގަނޑަށް ބޭނުންވަނީ، ހުރިހާ އެއްޗެއް ރަނގަޅަށް ފުނޑާލުމަށްފަހު، މަހުގެ ޅިޔަތަކުގެ ތެރެއާ އެއްކޮށް ރަނގަޅަށް މިރުސްގަނޑު ހާކާލާނީ. މިރުސްގަނޑު އެއްކޮށް މަހުގަ ލުމަށްފަހު، ކުޑަ އިރުކޮޅެއްގަ ބާއްވާލުމުން ރަހަތައް ރީތިކޮށް މަސްގަނޑުގެ އެތެރެއަށް ވަންނާނެ. ދެން މަސް އެއްކޮށް ލެވޭވަރުގެ ތަވައެއް އުނދުންމައްޗަށް އުދާ، އޮލިވް އޮއިލް ކޮޅު އަޅާ، ކޮށާފަހުރި ފިޔާކޮޅާ ލޮނުމިދުކޮޅު އެޔަށް އަޅާ، ކުޑަކޮށް މީރުކޮށްލާނީ. ފިޔާތައް ރަތްވިޔަ ނުދީ ކުޑަކޮށް މިލުވާލުމަށްފަހު، މަސް އެއްކޮށް ރީތިކޮށް ތަވާ ތެރޭގަ ބާއްވާނީ. ފިޔާތައް މަތީގަ މަސް ބޭއްވުމުން ތަވާގަ މަސް ތަތެއް ނުލާނެ. އަދި ފިޔާގެ ރަހަގަނޑުވެސް މަސްގަނޑުގެ ތެރެއަށް ވަންނާނެ. އޭރުން ވަރަށް މީރު ރަހައެއް ލާނެ. ތަވާގަ މަތިޖެހުމަށްފަހު މަޑުގިނީގަ ބަހައްޓާގެން ރަނގަޅަށް މަސް ރޯފިލަންދެން ފިހެލާނީ. 20އަކަށް މިނިޓް ފަހުން މަސް އެއްކޮށް ނަގާ އަނެއްފުށަށް ޖަހާ އެފުށްވެސް ފިހެލެވެންދެން ރަނގަޅަށް ފިހެލާނީ. ދެފުށް އެއްކޮށް ރަނގަޅަށް ފިހެވުމުން އެއޮތީ ފިހުނު މަސް ތައްޔާރުވެފަ. މިއަދު މި ފިހެލީ ކުޑަ މުޑަހަންޖެއް. އެކި ބާވަތުގެ ފަރުމަސްވެސް ހަމަ މިގޮތަށް ފިހެލުމުން ވަރަށް މީރުވާނެ. މަހަކީ އަހަރުމެންނަށް ވަރަށް ތާޒާކޮށް ލިބެން ހުންނަ އެއްޗެއް. އެހެން ނަމަވެސް ކަނޑުފަޅަށް ޕްލާސްޓިކް ފަދަ ކުނި އަޅާ ތަޣައްޔަރު ކުރުމުން އަހަރުމެން ކާ ކެއުމުގެ ތެރޭގަވެސް އެ ޕްލާސްޓިކް ހިމެނިގެންދޭ. އެއީ ކެންސަރު ފަދަ ނުރައްކާތެރި ބަލިތަކަށްވެސް ހުށަހެޅޭނެ ސަބަބުތަކެއް. މިއަށް އަޅާދެންވީ ދަޅު ފުޅި. ދެން އެ މޫދުން ލައްވާ އެއްޗެއް. ބާ ފުޅަދޫއަކީ ދިވެހިރާއްޖޭގެ މިހާރު އެންމެ މަޝްހޫރު އެއްރަށް. އަދި ޔޫރަޕުގެ ވެސް އެންމެ މަޝްހޫރުވަމުން އަންނަ އެއްރަށް. އެ މިރަށް ހިމާޔަތް ކުރުމަށް މިރަށަށް އަންނަ ފަތުރުވެރިންނާ އަދި ރަހުމަތްތެރިންގެ ފަރާތުން މިލިބޭ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އޭގެ ހެއްކެއް އެއީ މި ތްރީ ހާޓްސް ފަރާތުން މި ހިންގާ ޕްރޮގްރާމްތައް. އެ ޕްރޮގްރާމްތަކުގެ އެއް ޕްރޮގްރާމް މި ލައްގާ ކުންޏާ އުކާލާ ކުނި ނަގާގެން ގެނެސްދެން. ދެން އޭގެ ބަދަލުގަ އަހަރުމެން މި ދެނީ ގޯންޏަކަށް ލުނބޯ ފަނިތައްޓެއް ފްރެޝް. ކަނޑުފަޅުތައް ރައްކާތެރިކޮށް، އެތަންތަން ހިމާޔަތްކުރުމުން އަހަރުމެން ކާ މަސްތަކަކީ ސިއްހަތަށް ގެއްލުން ނުލިބޭ، ސިއްހަތަށް ފައިދާހުރި އެއްޗެއްކަން ކަށަވަރު ކުރެވޭ. Thank you very much. މިގޮތުން އެންމެން ވެސް މާހައުލަށް ކުނިނާޅާ، ޕްލާސްޓިކް ފަދަ ކުނިތަކުން އަހަރުމެންގެ މާހައުލަކީ ރައްކާތެރިކުރެވިގެންވާ ތަންތަނަށް ހަދަން ވަރަށް މުހިއްމު.